ފަހިވެނީގަ އިމާރާތްކޮށްފައިވާ ކޮމާޝަލް އޭރިއާގަ ކެފޭ ހިންގުމަށް 17 މޭގަ ވަނީ އެޗްޑީސީގެ ފަރާތުން އާރްއެފްޕީއަށް އިއުލާން ކުރެވިފަ. މި އާރްއެފްޕީގެ ދަށުން އިއުލާން ކުރެވިފައިވާ ގާޑެން ކެފޭ އޭރިއާގެ ބޮޑުމިނަކީ 2105.2 އަކަފޫޓު. މި ޔުނިޓް ކުއްޔަށް ދޫކުރުމަށް ހަމަޖެހިފައި ވަނީ ލީސް މޮޑެލްގެ ދަށުން. އެގޮތުން ފުރަތަމަ އަދި ދެވަނަ އަހަރަށް ކަނޑައެޅިފައިވާ އަގަކީ 25 ރުފިޔާ. އަދި ތިންވަނަ އަހަރުން ފަސްވަނަ އަހަރަށް އަކަފޫޓަކަށް މަހު ކުލީގެ ގޮތުގައި ހުށައެޅޭނެ އެންމެ ދަށް އަގަކީ 30 ރުފިޔާ. މި އާރްއެފްޕީއަށް ޕްރޮޕޯސަލް ހުށަހަޅާ ފަރާތްތަކުން އެޗްޑީސީން އިއުލާން ކޮށްފައިވާ ސިންގަލް ޕާޓީ އެކްސްޕޯޒާ ލިމިޓް ޕޮލިސީގެ ކްރައިޓީރިއާ ފެތޭ ފަރާތެއް ކަމުގަ ވާންޖެހޭނެ. މީގެ އިތުރުން، ޕްރޮޕޯސަލް ހުށަހަޅާ ފަރާތްތަކުން މި މަޝްރޫއަށް ހުށަހަޅާ ޕްރޮޖެކްޓް އެސްޓިމޭޓް ކޯސްޓާ އެއްވަރުގެ ފައިނޭންޝަލް ޕްރޫފް ހުށަހަޅަން ޖެހޭނެ. ޕްރޮޕޯސަލް ހުށަހަޅާ ފަރާތްތަކުން އެޗްޑީސީއަށް ދައްކަން ޖެހި ނުދައްކާ ފައިސާއެއް އޮވެގެން ނުވާނެ. އަދި ފާއިތުވި 5 އަހަރުގެ ތެރޭގަ ކޯޓް އަމުރެއްގެ ދަށުން ނުވަތަ އިތުރު ސަބަބަކާ ހުރެ އެއްބަސްވުން ބާތިލް ކުރެވިފައިވާ ފަރާތަކަށް ވެގެން ނުވާނެ. މި އާރްއެފްޕީއަށް މާކްސް ދޭ މިންގަނޑުތަކަކީ ލީސް ރޭޓަށް 75% އަދި ބިޒްނަސް ޕްލޭނަށް 25% މާކްސް. ޝައުގުވެރިވެލައްވާ ފަރާތްތަކުން ޕްރޮޕޯސަލް ހުށަހަޅަންޖެހޭ ތާރީހަކީ 1 ޖުލައި 2021 ވާ ބުރާސްފަތި ދުވަހުގެ 1 ގަޑި 0 މިނެޓާ 2 ގަޑި 0 މިނެޓާ ދެމެދު. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް އެޗްޑީސީގެ ވެބްސައިޓް އަދި މައި ހުޅުމާލޭ ޕްރޮޕަޓީސް ވެބްސައިޓަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ނަންބަރު 3355314 ނުވަތަ 3355358އަށް ގުޅުއްވާ.